ދެން އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރޭގަ އެންމެ މުހިއްމު އިސްކަމެއް ދޭ އެއްކަމަކީ، ސަރުކާރުގެ ތަފާތު އެކި އެކި މުއައްސަސާތަކުން ކުރަމުން އަންނަ މަސައްކަތުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ރައްޔިތުންނާ ގުޅުންހުރި ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ އެއް ފަރާތެއް މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްއަކީ. އަދި މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ މި ދަށުން މި އަންނަ ތަފާތު އެކި އެކި ގޮފިތައް މިސާލަކަށް ކޯސްޓް ގާޑް ވިޔަސް އަދި ފަޔަރ އެންޑް ރެސްކިއު ކަމުގަ ވިޔަސް ނޫނީ އަދި އެހެނިހެން ސެކްޝަންސްތައް ކަމުގަ ވިޔަސް އަޅުމެންގެ ދިވެހިންގެ ސަލާމަތާ ރައްކާތެރިކަން އަބަދުވެސް އެ ދެމެހެއްޓުމަށްޓަކާ ކުރަމުން ގެންދާ ބުރަ މަސައްކަތުގެ ތެރެއިން އަޅުމެންނަށް އަބަދުވެސް ފާހަގަކުރެވޭ އެއްބަޔަކީ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސަސް ނުވަތަ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ. އެހެންކަމުން އެބޭފުޅުންގެ މި ހިދުމަތްތަކާ އިނގޭތޯ މި އެބޭފުޅުންގެ ރެސްކިއު އޮޕަރޭޝަންސްތަކާ މިކަންކަމާ ބެހޭ މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކުރުމަށްޓަކާ އަޅުމެންނާ އެކުގަ ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި ސްޓޫޑިއޯގަ. މިވަގުތު ހަމަ ތައާރަފްކޮށް އަރުވާނަން އިނގޭތޯ މި ފަޔަރ އެންޑް ރެސްކިއުގެ ފަރާތުން ލެފްޓިނެންޓް އަޙްމަދު ފިރުޝާން، ޑެޕިއުޓީ ކޮމާންޑަރ މާލެ ފަޔަރ ސްޓޭޝަން، އަދި ވޮރަންޓް އޮފިސަރ ގްރޭޑް 2 ހުސެން އަދި ސްޓާފް އޮފިސަރ ޓްރޭނިން. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ބަރާބަރު އިނގޭތޯ. ދެން އަޅުމެން ފުރަތަމަ ކަމަކަށް ތިބޭފުޅުންގެ އޮވޭ ދެއްތޯ ވަރަށް ވަރުގަދަ މިޝަން ސްޓޭޓްމަންޓެއް. ހާއްސަ ގޮތެއްގަ އަޅުމެން ގަބޫލުކުރާހެން އޮންނަނީ ހަމަ އެކަހަލަ ކޮންމެ ދިމާލެއްގެ އޮންނާނެ ކަންނޭނގެ ވިޝަންއަކާ މިޝަންއެއް އާއްމު ގޮތެއްގަ މި އެ ބައްޓަން ވެފަ އޮނިގަނޑަކާ އެއްޗިހި. އެހެންތޯ؟ ކޮބާތޯ ތިބޭފުޅުންގެ އަސްލު މިޝަން ސްޓޭޓްމަންޓަކީ ފަޔަރ އެންޑް ރެސްކިއުގެ؟ އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން އަޅުގަނޑުމެން މި އެމްއެންޑީއެފް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަކީ ހަމަ ތިބުނުވި ފަދައިން އިންސާނީ ހިދުމަތްތަކެއް ފޯރުކޮށްދޭ މުއައްސަސާއެއް. ދެން މި އަޅުގަނޑުމެންގެ މިޝަންގެ ބަލާލިކަމަށް ވާނަމަ، މިޝަންގެ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ފާހަގަކޮށްފަ އެބަހުރި. ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި އެއްގަމާ ކަނޑުގަ ހިނގާ އަލިފާނުގެ ހާދިސާތަކަށް ހަރަކާތްތެރިވާ ބައެއްގެ ގޮތުގަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް މަތީ. އޭގެ އިތުރަށްވެސް ހަމަ އަޅުގަނޑުމެން އެކި އެކި ގުދުރަތީ ހާދިސާތަކުގަ ހަރަކާތްތެރިވާ. ދެން ހަމަ ރެސްކިއު ޓެކްނިކްސް، ރެސްކިއު، ޓެކްނިކަލް ރެސްކިއުގެ ދާއިރާތަކުގެ މި އެކި އެކި މި ހާދިސާތަކަށް ހަރަކާތްތެރިވަމުންދޭ. މީގެ އިތުރަށް ކެމިކަލްތަކާ ގުޅުންހުރި ހާދިސާތައް، ހެޒްމަޓް ހާދިސާތަކަށް ހަރަކާތްތެރިވުން. އެހެން ވަރަށް ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެންގެ މިޝަންގަ ވެސް ހަމަ ފާހަގަކޮށްފަ އެބަހުރި މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ ދާއިރާތަކެއް ކަނޑައެޅުން. މީގެ އިތުރަށް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއަކީ މައިގަނޑު ތިން ދިމާލަކަށް ވަރަށް ބޮޑަށް ފޯކަސްކޮށްގެން މަސައްކަތް ކުރަމުން އަންނަ އެންޓިޓީ. މިގޮތުން މި ޕްރިވެންޝަން އެއީ އަޅުގަނޑުމެން ވަރަށް ހަމަ އިސްކަމެއް ދޭ އެއްކަމެއް. ދެން އަޅުގަނޑުމެން ޕްރިވެންޝަން ނުލާ އަޅުގަނޑުމެންނަށް އާއްމުންގެ ރައްޔިތުންނެއް މި ހޭލުންތެރި ނުކުރެވޭ ގިނަ. އެހެންވީމަ، ޕްރިވެންޝަން އަޅުގަނޑުމެން މި ހަމަ އަބަދުވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުންދޭ ރައްޔިތުންނަށް މި އަލިފާނުގެ ނުރައްކަލުން އަދި އެހެނިހެން ނުރައްކާތެރި ކަންތައްތަކުން ހޭލުންތެރި ކުރުމާ އޭގެ ރަނގަޅު ގޮތްތަކަކީ ކޮބާކަމާ މިގޮތަށް ކިޔާދިނުމަށް. އެއަށްފަހު ދެން އަޅުގަނޑުމެން މި ޕްރޮޓެކްޝަން މި ދާއިރާ، އިމާރާތެއް ތެރޭގަ ހުންނަން ޖެހޭނެ މި ފަޔަރ ޕްރޮޓެކްޝަން ސިސްޓަމްތަކަކީ ކޮބާކަމާ މި އެޕްރޫވް ކުރުމާ އަދި އަލިފާނު ރައްކާތެރި ކުރުމަށްޓަކާ އިމާރާތްތަކުގެ އެޅިފަ ހުންނަ ސިސްޓަމްތައް އެއްޗިހި އެޕްރޫވް ކުރުން. އެވެސް ހަމަ ފަޔަރ ރެސްކިއު ސަރވިސްގެ ހަމަ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަންތައް. އެއަށްފަހު މިއިންދީ އެންމެ މުހިއްމު އެއްކަންތައް އެއީ އެމަޖެންސީ ރެސްޕޮންސް އަޅުގަނޑުމެން ޕްރޮވައިޑް ކޮށްދޭ. އެމަޖެންސީ ރެސްޕޮންސް ތެރޭގަ ދެންމެ އަޅުގަނޑު މިޝަން ސްޓޭޓްމަންޓް ހަމަ ފާހަގަކުރި މައިގަނޑު ގިނަ ކަންތައްތައް ހިމެނިގެން މިދާނީ. އަޅުގަނޑުމެންގެ މިޝަންއަށް ބަލާފިކަމަށް ވަންޏާ މުޅި ދިވެހިރާއްޖެއަށް ހަމަ މި ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މި އަލިފާނުންނާ އަދި އެހެނިހެން ގުދުރަތީ ކާރިސާތަކުންނާ ޓެކްނިކަލް ރެސްކިއުއާ ހެޒްމަޓްތާ މައިގަނޑު ގޮތެއްގަ މި ހަމަ ހުރިހާ ކަންތައްތަކެއް ހަމަ ހިމެނިގެން އެބަދޭ. ވަރަށް ގިނަ ކަންތައްތަކެއް ތި ފާހަގަކުރެއްވި. ދެން މީގެ ތެރެއިން ކޮންކަހަލަ މި ހާދިސާތަކެއްގަތޯ މި ބައިވެރިވަނީ ނޫނިޔާ މި؟ އަޅުގަނޑުމެން ފަޔަރ ރެސްކިއު ސަރވިސުން މި ހަރަކާތްތެރިވަނީ މައިގަނޑު ގޮތެއްގަ އަލިފާނުގެ ހާދިސާތަކުގަ. ދެން އޭގެ އިތުރުން ޓެކްނިކަލް ރެސްކިއު ހާދިސާތަކުގަ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ހާއްސަކޮށް އުސް އިމާރާތްތަކުން މީހުން ސަލާމަތް ކުރުމާ، އުސް އިމާރާތްތަކުން މި ވެއްޓޭ މީހުން، މީހުން ވެއްޓިގެން ސަލާމަތް ކުރުމާ، އަދި އޭގެ އިތުރުން މި ކޮޓަރި ތެރޭގަ ނޫނީ ފާހާނާ ތަންތަނުގަ މި ތަޅުލެވިގެން މީހުން މި ސަލާމަތް ކުރުމާ، އަދި އޭގެ އިތުރުން ވަޅު ފަދަ ތަންތަން ނުވަތަ މި ބޯޓުގެ ފަލްކާ ފަދަ ތަންތަނަށް މީހުން ވެއްޓިގެން އެ މީހުން މި އެފަދަ މީސްމީހުން ސަލާމަތް ކުރުމާ، އަދި އޭގެ އިތުރުން މަގުމަތީގަ މި ހިނގާ އެކްސިޑެންޓްތަކުގަ ވެހިކަލްތަކުގަ ތާށިވާ މީހުން ސަލާމަތް ކުރުން، ހާއްސަކޮށް ރެސްކިއު އޮޕަރޭޝަންތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދަން. އަދި އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން އެބަ ގެންދަން މި އިމާރާތްތަކުގަ މި އެމަޖެންސީ ހާލަތްތަކުގަ އިމާރާތްތަކުން، އުސް އިމާރާތްތަކުން ބަލި މީހުން ކުއްލި މި އެމަޖެންސީ ފަރުވާ ދޭ ތަނަކަށް ގެންދުމަށްޓަކާ، ހޮސްޕިޓަލަށް ގެންދުމަށްޓަކާ، އަވަހަށް ތިރިއަށް ބާލާ ދިނުމަށްޓަކާ އެބަ ހަރަކާތްތެރިވޭ. އަދި އޭގެ އިތުރުން މި ފެން ހިއްކުމަށްޓަކާ، މި ވާރޭ ވެހިގެން ފެންބޮޑުވާ ހާދިސާތަކާ އަދި އޭގެ އިތުރުން އުދައެރުމުގެ ސަބަބުން ފެންބޮޑުވާ ހާދިސާތަކުގަ ފެން ހިއްކުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން ހިދުމަތް ފޯރުކޮށްދެމުން އެބަދެން. ދެން ހަމަ އޭގެ އިތުރުން ލެފްޓިނެންޓް ފިރްޝާން ފާހަގަކުރި ފަދައިން ހަމަ ހެޒަޑަސް މެޓީރިއަލް އިންސިޑެންޓްތަކުގަ އަޅުގަނޑުމެން އެބަ ހަރަކާތްތެރިވޭ. އޭގެ ތެރޭގަ ތަފާތު ވައްތަރުތަކުގެ ކެމިކަލް ލީކުވުމާ، ގޭސް ލީކުވުމުގެ ހާދިސާތަކުގަ އަޅުގަނޑުމެން އެބަ ހަރަކާތްތެރިވޭ. އަދި ވަރަށް ވެސް އަނެއް ބްރޯޑް އޭރިއާތަކެއް ތިބޭފުޅުންގެ ހިދުމަތުގެ ތެރޭގަ އެބަ ހިމެނޭ. އަދި ލެފްޓިނެންޓް ފިރްޝާން ހަމަ ފާހަގަކޮށްލާ ތިބޭފުޅުންގެ މެންޑޭޓް ތެރޭގަ ހިމެނޭ ކަމެކޭ އެއީ، އިމާރާތްތަކުގަ މި ހުންނަ ފަޔަރ އެންޑް ސޭފްޓީ ކޮންޓްރޯލްސް ނުވަތަ ޕްރޮޓޮކޯލްސްތައް މިހިރީ ތިބޭފުޅުން އެންމެ މުހިއްމު ބޭނުންވާ މިންގަނޑުތަކަށްތޯ ފެތިފަ މިހިރީ ބެލުމާ މިކަންކަމަކީ ތިބޭފުޅުންގެ ޒިންމާގެ ތެރެއިން ހިމެނޭ ކަންތައްތައް ގޮތުގަ ފާހަގަކުރައްވައިފި. އާއްމުގޮތެއްގަ ހާދިސާއެއް ދިމާވީމަ އިނގޭތޯ މި އަނެއް މި ހާދިސާއެއް ތިބޭފުޅުންނާ ހަމައަށް އެ ކޯލް ރިސީވްވާ ހިސާބުން ފުދޭވަރެއްގެ ބައިވަރު އަނެއް ޕްރޮޓޮކޯލްތަކެއް ތިބޭފުޅުން ފޮލޯ ކުރައްވާނެ ކަމަށް ހަމަ ޔަގީން. ކިހާ ވަރަކަށް ތިބޭފުޅުން ހަރަކާތްތެރިވާން ޖެހޭތޯ އާއްމު ގޮތެއްގަ މިހެން ހާދިސާއެއް ދިމާވެގެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ކޯލް އަންނަ ހިސާބުން ފެށިގެން؟ އާދެ، މި އަޅުގަނޑުމެން ސްޓެޓިސްޓިކްސްތަކަށް ދެން ހުސެން އަދި އެ ސްޓެޓިސްޓިކްސް ވާހަކަ ދައްކާ ބަލާފި ކަމަށް ވަންޏާ ދުވާލަކަށް ހާދިސާއެކޭ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ އަޅުގަނޑުމެން އެނުއަލީ ބަލާލާފި ކަމަށް ވަންޏާ އަހަރެއްގެ ތެރޭގަ. ފުދޭވަރަކަށް ބައިވަރު ހާދިސާތައް އެބަ. އަދި މީގެ އިތުރަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ރެސްކިއު ހާދިސާތަކަށް އަޅުގަނޑުމެން ހަމަ މިހާރު ވަރަށް ގިނައިން ހަމަ ހަރަކާތްތެރިވާން ޖެހޭ. އާއްމުކޮށް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްއޭ ބުނީމަ މި ސިކުނޑީގަ މި އިންނަނީ އަލިފާނެއް، އަލިފާނަށް ދާ ބައެކޭ. އެހެން ނަމަވެސް، އޭގެ އިތުރަށް ދެން ހަމަ އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް އިތުރު ވަރަށް ގިނަ ހާދިސާތަކެއް އެބަ ހަރަކާތްތެރިވޭ. މީގެ ތެރޭގަ ހަމަ ރެސްކިއުގެ ބޮޑެތި ހަމަ ހާދިސާތަކާ، ކުދި ހާދިސާތަކާ، މީހުން އެއްތަނުން އަނެއްތަނަށް ގެންދިއުމަށް، މި އެމަޖެންސީ ހާލަތްތަކަށް ގެންދިއުމަށް މިގޮތަށް މި ފުދޭވަރަކަށް ގިނަ ހާދިސާތަކަށް ހަމަ ހަރަކާތްތެރިވަމުން ދަނީ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް. މި ހަމައެކަނި މާލޭގެ ނޫން، އަޅުގަނޑު ހަމަ މުޅި ދިވެހި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ދިމާވާ ހުރިހާ ހާދިސާތަކަކަށް ވެސް ހަމަ ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް ހަމަ ހަރަކާތްތެރިވޭ. ނިސްބަތުން ބަލާކަމަށް ވަންޏާމުން ހަމަ މި ދުވާލަކަށް ހާދިސާއެކޭ ބުންޏަސް ހަމަ ރަނގަޅުވާނެ. އެހެންވީމަ ތިބޭފުޅުންނަށް ތި މި ތި ފާހަގަކުރެއްވިހެން ދުވާލަކަށް ހާދިސާއެކޭ ތި ވިދާޅުވިހެން އެވަރެޖްކޮށް ބަލާފި ވަރަށް ގިނަ ހާދިސާތަކެއް ކޮންމެހެން އަލިފާނުގެ ހާދިސާއަކަށް ވާކަށް ނުއެއް ޖެހޭ، ތަފާތު އެކި ހާދިސާތައް އޭގެ ތެރޭ ހިމެނޭ. އަޅުގަނޑު ހިތަށް މި ދެންނެވީ އެކަން ތިބޭފުޅުން މިސާލަކަށް ހާދިސާގެ ކޯލް ތިބޭފުޅުންނަށް ރިސީވްވާ ހިސާބުން ފެށިގެން ތިބޭފުޅުން މި ކޮންކަހަލަ ތައްޔާރީތަކެއްތޯ މި ވަނީ، ޕްރިޕެއާޑްނަސްތަކެއް ހުންނާނެތަ ތިބޭފުޅުން ދެއްތޯ؟ މި އެ މެޝަރ ކުރާ މޮނިޓަރ ކުރާނެ ކަންތައްތަކެއް ހުންނާނެ ދެއްތޯ މި ތިބޭފުޅުން އެޓެންޑް ވުމުގެ ކުރިއަށް؟ އަނެއް މި ކިހާ ވަރެއްގެ ތައްޔާރީތަކެއް ވާން ޖެހޭތޯ ގިނަ ފަހަރަށް އެގޮތަށް އަނެއް ހާދިސާތަކެއް އެޓެންޑް ކުރާއިރު؟ އާދެ، މި ފުރަތަމަ ކަމަކަށް ތައްޔާރީތައް އެއީ ތަމްރީނުން ފެއްޓޭ ކަންތައްތައް އަޅުގަނޑުމެން. އެއީ ފަޔަރފައިޓަރުންނަކީ ހަމަ އަބަދުވެސް ޑެއިލީ ޓްރޭނިންގ ތިބެން ޖެހޭނެ ބައެއް. އަބަދުވެސް އެމީހުންނަށް ލިބިފަހުރި މި ތަމްރީނުތައް މުތާލިއާ ކުރަން ޖެހޭނެ ބައެއް އެއީ. އެހެންވީމަ، އެއީ އަޅުގަނޑު މި ނުކުންނަނީ ނުރައްކާތެރި މާހައުލަކަށް އަސްލު. އެހެންވީމަ، އެ މާހައުލަށް އަޅުގަނޑުމެން ނުކުންނައިރުގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ ތައްޔާރަށް. އެހެންވީމަ އަބަދުވެސް ފަޔަރފައިޓަރުންނަކީ އަބަދުވެސް އެ ތަމްރީނުތައް ރިފްރެޝްކޮށް އޭގެ ތެރޭގަ އަބަދުވެސް އުޅެން ޖެހޭ ބަޔަކަށް މި ވަނީ. ހަމަ އަލިފާނުގެ އިތުރަށް ރެސްކިއު ދާއިރާއަކީ ވެސް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަ މަސައްކަތް ކުރާނެ. ހަމަ އެހެންވީމަ ވަރަށް ޓެކްނިކަލް ދާއިރާއެއް އަނެއްކާ. އެހެންވީމަ ފަޔަރފައިޓަރުންނަކީ އަބަދުވެސް އެ ތައްޔާރުވުމަށްޓަކާ ޓްރޭނިން އެންމެ ފުރަތަމަ ކަމަކަށް އިސްކަން ދީގެން އޭގެ ތެރޭގަ މަސައްކަތް ކުރަން ޖެހޭނެ ބައެއް. ހަމަ ބައި ހެބިޓް އޭތި އެބަ އަންނަން ޖެހޭ. އާދެ، އާދެ. ދެން ވަރަށް ގިނަ ހާދިސާތަކެއްގެ ވާހަކަ ތި ފާހަގަ ކުރެއްވި. އެހެންވީމަ ދެން އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ފާއިތުވެދިޔަ ދެ އަހަރަށް ބަލާއިރުގަ ކިހިނެއްތޯ ތަފާސް ހިސާބުތައް ދައްކަނީ؟ އަޅުގަނޑުމެން މި ރެސްކިއުގެ، ހަމައެކަނި ރެސްކިއުގެ ހާދިސާތަކަށް ބެލިޔަސް، އަޅުގަނޑުމެން 2023 ވަނަ އަހަރު ހަރަކާތްތެރިވެފައިވޭ 148 ހާދިސާއަކަށް ރެސްކިއު ދާއިރާއިން. ހަމަ އެއާއެކު 2024 ވަނަ އަހަރު އަޅުގަނޑުމެން 159 ރެސްކިއު ހާދިސާއަކަށް ހަރަކާތްތެރިވެފައި. އަދި މި އަހަރުގެ މިހާތަނަށް އަޅުގަނޑުމެން 148 ރެސްކިއު ހާދިސާއަކަށް ހަރަކާތްތެރިވި. ޖުމްލަ މިހާތަނަށް 2023 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް ރެސްކިއު ދާއިރާއިން އަޅުގަނޑުމެން 455 ހާދިސާއަކަށް ހަރަކާތްތެރިވެފައި. މީގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން އެންމެ ގިނައިން މި ފާހަގަކުރެވެނީ މި ހާއްސަކޮށް ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން މި ދޮރު ތަޅުލެވިގެން މި ހާއްސަކޮށް ކުޑަކުދިން މި ކޮޓަރި ތެރޭގަ ނުވަތަ ފާހާނާގެ ތަންތަނުގަ ތާށިވެގެން ތަޅުލެވިގެން މި ނުހުޅުވިގެން މިފަދަ ހާދިސާތަކުގަ ހަރަކާތްތެރިވާން ޖެހޭ ޖެހުން. ދެން ވަރަށް ގިނަ ހާދިސާތަކެއް 400 ވަރަށް މަތިން ގިނަ އަދަދަކަށް ދެއްތޯ މި ހާދިސާތައް ތިން އަހަރު ތެރޭގަ ވީމަ ތި ފާހަގަކުރެއްވި ތިބޭފުޅުންގެ އެވެއާނެސްގެ ވަރަށް ބޮޑު ބައެއް އޭގެ ތެރޭގަ އެ ޕްރިވެންޝަންގެ ބައިގެ ތެރޭގަ ހިމެނޭ. އެހެންނޫންތޯ؟ މައިގަނޑު ގޮތެއް ކޮންކަހަލަ އިކްއިޕްމަންޓްސްތޯ ތިބޭފުޅުން މި ބޭނުން ކުރަނީ އަނެއް މި ހާދިސާތަކުގެ އެޓެންޑް ވާއިރު؟ އާދެ، މި ބަލިމީހުން މި ނޫނީ އެމަޖެންސީ ހާލަތްތަކުގަ އިވެކުއޭޓް ކުރަން ޖެހޭ ޕޭޝަންޓެއް ނަމަ، ދެން އަޅުގަނޑުމެން މާލެއަކީ ވަރަށް މި ކޮންޖެސްޓްކޮށް މި އިންނަނީ، އިމާރާތްތައް ވަރަށް މި އަރާ ފޭބުމަށް ވެސް ވަރަށް އުނދަގޫ ގޮތަކަށް ގިނަ ފަހަރު މި ހުންނަނީ އަޅުގަނޑުމެން. އެހެންވީމަ މި ސްޓްރެޗާސް އަޅުގަނޑުމެން ބޭނުން ކުރަން. މި އެއާއެއްކޮށް މި އެމަޖެންސީ ޗެއާ، އެ ސިޑިން ލިފްޓް ބޭނުން ނުކުރެވޭ ކަމަށް ވަންޏާމު، ނޫނީ ލިފްޓް ނެތް ކަމަށް ވަންޏާމު އެމަޖެންސީ ޗެއާ ބޭނުން ކުރުގެ އޭގަ. ދެން އަޅުގަނޑު މިކަން ކުރާއިރުވެސް ދެން ހަމަ ބޮޑަށް ހަމަ ސިއްހީ ދާއިރާއެއްގެ މަސައްކަތް ކުރާ ބޭފުޅަކު ހަމަ ހުންނަވައިގެން ގައިޑެންސާ އެއްކޮށް އެކަންތައް ކުރާނީ އަޅުގަނޑުމެން ކުރާއިރުވެސް. އޭގެ އިތުރަށް މި ރޯޑް ޓްރެފިކް އެކްސިޑެންޓް. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ވަރަށް ބްރިޖް ވެސް މިހާރު އެޅިގެން މި ބްރިޖެއް ވެސް މިހާރު އެބަހުރި ކާރުބާރު ވަރަށް ހަމަ ބޮޑުކޮށް މިދަނީ. މަދުން ނަމަވެސް ދިމާވާ ހާދިސާތައް އެބަހުރި ރޯޑް ޓްރެފިކް އެކްސިޑެންޓްތަކުގަ ހަރަކާތްތެރިވާއިރުގަ. ދެން މިގޮތަށް ދިމާވާ ހާދިސާތަކުގަ ވެސް އަޅުގަނޑުމެން ސްޕެޝަލް އިކުއިޕްމަންޓްސްތަކެއް އެބަ ގެންގުޅެން. އޭގެ ތެރޭގަ މި ކަޓިން ޓޫލްސް ގޮތުގަ ސްޕްރެޑަރސް އަދި އޭގެ އިތުރަށް ޖެކް ކަހަލަ އެއްޗިތައް ބޭނުން ކުރެވޭ. އެހެންވީމަ، އެ ކާ އެކްސިޑެންޓެއްގަވެސް އެ ޕޭޝަންޓެއް ވަކި ގޮތަކަށް އަސްލު ހަގީގަތުގަ މި އިވެކުއޭޓް ކުރަން މި ޖެހެނީ އެ ސަރަހައްދުން. އެހެންވީމަ، އެކަން ކުރުމަށްޓަކާ އެކްސްޓްރިކޭޓް ނޫނީ އެ ވެހިކަލްއަކުން ތަނެއް ބުރިކޮށްލައިގެން އެ މީހާ ސަލާމަތް ރައްކާތެރި ދިމާލަކަށް ގެންދިއުމަށްޓަކާ ހަމަ މަސައްކަތްތަކެއް ކުރުމަށްޓަކާ ހާއްސަ ޑިޒައިން ޓޫލްސްތަކެއް މި ހުންނަނީ. ދެން އޭގެ އިތުރަށް އުސް އިމާރާތްތަކުން މީހުން ބާލުވަން ޖެހޭ ހާދިސާތަކުގަ މި ފަހަރެއްގަ ސިޑި ވެސް ބޭނުން ނުކުރެވިދާނެ، ލިފްޓް ވެސް ބޭނުން ނުކުރެވިދާނެ. އެކަހަލަ ހާލަތްތަކުގަ ވެސް އެމަޖެންސީގަ ވެސް އަޅުގަނޑުމެން ކުރާ ކަމަށް ވަންޏާމު ހަމަ ރޯޕް ބޭނުންކޮށްގެން، ވާ ބޭނުންކޮށްގެން، ސްޕެޝަލް ޓެކްނިކަލް ރެސްކިއުތަކެއް ވެސް އެބަ ހަމަ ކުރަން ޖެހޭ ހާލަތްތައް އާދޭ. އޭގެ ތެރޭގަ މި ސްޓްރެޗާސް ބަލި މީހުން އެ ލުވައިގެން ރަނގަޅަށް ޕެކްކޮށްފަ އޭގެ ތެރޭ ބަހައްޓައިގެން، ރެސްކިއުއާގެ އެހީގަ އުސް އިމާރާތުން ތިރިއަށް ބާލަން ޖެހޭ ފަހަރުތައް ވެސް އެބަ. އެހެންވީމަ މި އެކި ކަހަލަ މި ހާދިސާތަކަށް އެކި ކަހަލަ ޓޫލްސްތައް މި ބޭނުން ކުރެވެނީ. ދެން މި ހަމަ ހުސެން ފާހަގަކުރި ފަދައިން މި ކުޑަކުދިން ހަމަ ތަންތާ ތާށިވީމަ ދޮރު އެއްޗިހި އަޅުގަނޑުމެން މި އަޅުގަނޑު ބަހުން ނަމަ އެއަށް ކިޔަނީ ފޯސިބަލް އެންޓްރީ. އެ ދުއްވާލާ ކަމަށް ވަންޏާމުން އެބަހުރި ޑޯ އޯޕަނަރ، ހައިޑްރޯލިކް ޑޯ އޯޕަނަރސް ކަހަލަ އެއްޗެހި. މިކަހަލަ ޓޫލްސްތައް އަޅުގަނޑު ބޭނުން ކުރަން ޖެހޭ. ދެން މިގޮތަށް ދުއްވާލަނީ އެންމެ ލާސްޓް ރިސޯސް އަޅުގަނޑު. ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ތަޅު ހުޅުވޭތޯ މަސައްކަތް ކުރުން. އެންމެ ފަހު ކަމަކަށް ކުރަނީ ކަމެއް އެއީ އެއްކޮށް ދޮރު އެއްކޮށް ހަލާކުކޮށްލައިގެން ވަނުން. އެއީ އެތެރޭގަ ކުއްޖާވެސް ނުރައްކަލެއް ހުރި ކަމަށް އަޅުގަނޑު ފާހަގަވެއްޖިޔާމު އެގޮތަށް މަސައްކަތް ކުރަމުން. ދެން ބިލޯ ގްރޭޑް ރެސްކިއުއަކީ ވެސް ވަޅުފަދަ ތަންތަނުގަ މީހުން ވެއްޓި ނޫނީ މީހުން އުސް ތަނަކުން ތިރިއަށް ވެއްޓިގެން މިގޮތަށް ނަގަން ޖެހިއްޖެ ކަމަށް ވަންޏާ ވެސް ހަމަ އަޅުގަނޑު މި ކުރިން ފާހަގަކުރި ގޮތަށް ރޯޕް ބޭނުންކޮށްގެން ވެސް ހަމަ ޕުލީ ސިސްޓަމް ހަދައިގެން ރެސްކިއު ތިރިއަށް ފައިބައިގެން މަސައްކަތް ކުރަން ވެސް ހަމަ ޖެހޭ ހާލަތްތައް އެބަހުރި. އެހެން ހަމަ ކުރިން ފާހަގަކުރި ގޮތަށް އެކި ކަހަލަ މި ރެސްކިއު މި ސިނާރިއޯ އިންސިޑެންޓްތަކުގަ އަޅުގަނޑުމެން ހަމަ އެކި ކަހަލަ ޓޫލްސްތައް ބޭނުން ކުރަން. ދެން މިކަހަލަ ޓޫލްސްތައް މިހާރު އެއީ ހަމަ ކުރިން ބުނި ގޮތަށް ޓްރޭނިން ބޭނުންވާނެ ކަންތައްތައް. އެ ޓްރޭނިން ތެރެއިން އެ އެންމެ ރަނގަޅަށް އެ ޓޫލްސްތައް ބޭނުން ކުރަންވީ ގޮތްތައް ދަސްކުރެވި، މި އޭގެ ތެރޭގަ އަސްލު ހާދިސާތަކަށް ދިޔާމަ މި ބޭނުން ކުރެވެނީ. އަސްލު ހާދިސާތަކަކީ އަސްލު ވަރަށް މި މިހާރު އަޅުގަނޑުމެންނަށް ޓްރޭނިންގ މާހައުލަށްވުރެ ހަމަ ތަފާތު މާހައުލެއް ފެނިގެން ދާނެ. އެހެންވީމަ އެޔަށް ތައްޔާރުވުމަށްޓަކާ ހަމަ ޓްރޭނިން ވެސް ކުރަމުން ދަނީ. ދެން އެންމެ ގިނަ ހާދިސާތަކެއް ގޮތުގަ ތި ފާހަގަކުރެއްވީ ދޮރު ތަޅުލެވިގެން. ދެން މިއާއެކު ކޮންކަހަލަ ހާދިސާތަކެއްތޯ މި ހުރީ އެންމެ ގިނައިން؟ އޭގެ އިތުރަށް ހަމަ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެބަހުރި މި އުސް އިމާރާތަކުން ކުރިން ފާހަގަކުރިހެން އުސް އިމާރާތަކުން މީހުން މި ސަލާމަތް ކުރުމަށް. އަދި އޭގެ އިތުރުން އެމަޖެންސީ ހާލަތްތަކުގަ މި ބަލި މީހުން މި ހޮސްޕިޓަލަށް ތަނަކަށް ގެންދިއުމަށްޓަކާ ތިރިއަށް ބާލާ ދިނުމާ މިފަދަ މި އަދި އޭގެ އިތުރުން ކުރިން ފާހަގަކުރޭ މި ރޯޑް ޓްރެފިކް އެކްސިޑެންޓް ހާދިސާތައް ވެސް އެބަހުރި ކޮންމެސް ވަރަކަށް ހިނގާފަ. އަދި ދެން ތި ފާހަގަކުރެއްވިހެން އުސް އިމާރާތްތައް އެހެންނޫންތޯ ފިޝަންގެ ވާހަކަ ދައްކާ ވަރަށް ކާރޫބާރު ބޮޑޭ އެހެންނޫންތޯ މާލޭ ކަހަލަ ކުޑަކުޑަ އަނެއް ލޭންޑްމާސް އޮންނަ ސްޕޭސްއެއްގަ ހަގީގަތުގަ ވަރަށް ގިނަ ބަޔަކު ދިރިއުޅޭ އެބަ. ތަފާތު އެކި އެކި ސްޓްރަކްޗަރތައް މިހިރީ. ތިބޭފުޅުންގެ ހިދުމަތް ދިނުމުގެ ކޮބާތޯ ދިމާވާ އެންމެ ބޮޑެތި ގޮންޖެހުންތަކަކީ އަދި ކުރިމަގުގަ އިތުރު ގޮންޖެހުންތަކެއް ހުރިކަމުގަ ވަނީ ކޮންކަހަލަ ގޮންޖެހުންތަކެއްތޯ ތިބޭފުޅުން މި ފޯކާސްޓް ކުރަނީ ދިމާވާނެ ކަމަށް އެގޮތަށް ބަލާއިރުގަ ހިދުމަތް ފޯރުކޮށްދިނުމުގަ؟ މި މިހާރުވެސް ދެން ހަމަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު އެއްދަތިކަމެއް މި ކާރޫބާރު ބޮޑު ވާހަކަ ދެން ހަމަ ފާހަގަކުރެވޭ ހަމަ ވެހިކަލް އެ ސައިޓަށް ދިޔުމަށްޓަކާ ހަމަ ވަރަށް މި ޓްރެފިކް ހައިކޮށް މިދާނީ ގިނަ ފަހަރު. ހަމަ ވީމަ ހަމަ ވެހިކަލް ތަންކޮޅެއް މަޑުވެސް ހަމަ ވެވޭ ބައެއް ފަހަރުތަކު ދާންޖެހޭ ސްޕީޑުގަ ނުދެވި. އެ ކަންތައްތައް އެބައުޅޭ. އެހެން ދެން ހަމަ ފާހަގަކޮށްލަން ރެސްކިއު ދާއިރާތަކަށް އަޅުގަނޑު ފޯކަސް ކޮށްލައިފި ކަމަށް ވަންޏާމު މި އިމާރާތްތައް ޑިޒައިން ކުރެވިގެން އަންނަ ގޮތް މިހާރު ވަރަށް ބޮޑަށް ބަދަލުވެގެން މި އަންނަނީ. އެހެންވީމަ، އެ އިމާރާތްތަކުގެ ޑިޒައިންތަކަށް އަންނަ ބަދަލާ އެއްކޮށް އަޅުގަނޑުމެންގެ ފަޔަރފައިޓަރުން އެތެރޭގަ މަސައްކަތް ކުރަން ޖެހޭ ހާލަތްތައް ވެސް އެބަ ބަދަލުވެގެން އާދޭ. އެހެންވީމަ، މި ކުރިއަށްތަނުގަ މީ ހަމަ ޗެލެންޖެއް ގޮތަށް ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މި ޗެލެންޖް ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ކައުންޓަރ ކުރާނީ. އެގޮތަށް ވިސްނާފި ކަމަށް ވަންޏާމު ކުރިން މިހާރުވެސް ދެން އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތެއް ޕްރީ އިންސިޑެންޓް ސަރވޭ ކުރުން ތަންތަނުގެ. އެ ސަރވޭ ތެރެއިން އަޅުގަނޑުމެންނަށް އައިޑެންޓިފައި ކުރެވިގެން ދާނެ މިހާރު އިމާރާތްތަކުގަ މިހާރު އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވެން ހުރީ ކޮންކޮން ވަސީލަތްތަކެއްތޯ އަދި ކޮންކޮން ތަންތަނެއްތޯ. އެއީ ދެން މިހާރު އަޅުގަނޑު ކުރަމުންދާ މަސައްކަތެއް ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސްގެ ފަރާތުން. ދެން ހަމަ މިހާ ގޮންޖެހުމެއް ގޮތަށް ހަމަ ކުރި ގޮތަށް ފާހަގަ ކުރެވޭ މި ޓްރެފިކްގެ މައްސަލަ. އެ ހަމަ މިހާރު ހަމަ އަދިވެސް ވަރަށް ބޮޑު މައްސަލައެއް ގޮތަށް ފާހަގަ ދިޔުމުގަ މި ޖެހޭ ދަތިކަން ދެއްތޯ؟ ވަގުތު އެއީ ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ އަޅުގަނޑު. ހަގީގަތުގަ ވަގުތު ހަމަ ދާކަމަށް ވަންޏާމުން އެ އެންމެ ސިކުންތަކީ ވެސް ހަމަ ވަރަށް ކްރިޓިކަލް ލައިފް ތްރެޓަން ސިޓުއޭޝަންއަކަށް ވެއްޓިގެން ދާނެ. ދެން އާއްމުންނަށް ހަމަ ވަރަށް މުހިއްމު ހިދުމަތެއް ތިބޭފުޅުން ތި ދެއްވަނީ. ކޮބާތޯ މި ހުރިހާ ކަމެއްގެ ތެރޭގަ، މި ހާދިސާތަކުގެ ތެރޭގަ ނޫނިއްޔާ މި ކަންތައްތަކުގެ ތެރޭގަ އާއްމުންގެ ދައުރަކީ؟ އާދެ، މި އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑުމެން މި ފަޔަރ އެންޑް ރެސްކިއު ސަރވިސް މި ހަރަކާތްތެރިވާ ހާދިސާތަކުގަ އާއްމުންގެ ފަރާތުން ލިބެމުންދާ އެއްބާރުލުމާ އެހީތެރިކަމަށް މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އާއްމުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ބޭނުންވޭ އެބަ ހާދިސާއެއް ހިނގައިގެން އަޅުގަނޑުމެން އެ މައުލޫމާތު ދޭން ގުޅާއިރު އަޅުގަނޑުމެންނަށް ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދިނުން. އަޅުގަނޑުމެންނަށް ގުޅީމަ އަޅުގަނޑުމެންގެ ފަރާތުން ބައެއް ސުވާލުތައް ކުރާނެ. އެ ސުވާލުތަކަށް މި ރަނގަޅަށް ޖަވާބު ދީފިނަމަ އެ އަޅުގަނޑުމެންނަށް މި އެ ހާދިސާއެއްގަ ހަރަކާތްތެރިވުމަށް ލިބޭ ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވެގެންދާނެ. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ވެހިކަލް، ދެންމެވެސް ފާހަގަކުރެއްވި ފަދައިން މާލޭގެ މަގުތަކަކީ ވަރަށް ހަނި މަގުތަކެއް. އަޅުގަނޑުމެން ވެހިކަލްތަކަކީ ތަންކޮޅެއް ބޮޑެތި ވެހިކަލްތަކެއް ވީމަ މަގުތަކުގަ ދުއްވާއިރު ތަންކޮޅެއް ޖާގަ ބޭނުންވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވެހިކަލް މި ސައިޓަށް ދާދިއުމުގެ ސަބަބުން މި ސައިރަންގެ އަޑަކީ ހާއްސަކޮށް އަޅުގަނޑުމެން ވެހިކަލްގެ މި އިވޭ ސައިރަންގެ އަޑަކީ އޭގެން އަސްލު މި ރަމްޒުކޮށްދެނީ ކޮންމެސް މީހެއްގެ ފުރާނަ ނުވަތަ ކޮންމެސް ބައެއްގެ މުދާ މި ނުރައްކާތެރި ހާލަތެއްގަ ވާކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް އެއީ އަޅުގަނޑުމެން މި ދާދިއުމުގަ އަޅުގަނޑުމެންނަށް އަވަހަށް ސައިޓަށް ދެވޭނެ ގޮތަށް މަގުމަތިން އެއްކައިރި ޖެހިލާފަސް ޖާގަ ދިނުން. ދެން އަދި އޭގެ އިތުރުން ހާދިސާ ހިނގައިގެން އުޅޭ ސަރަހައްދަށް މި އަޅުގަނޑުމެން ކަނޑައަޅާ ހިސާބު ނުވަތަ ޕޮލިހުން އެ ކަނޑައަޅާ ހިސާބަކަށްވުރެ އެތެރެއަށް މި އާއްމުން ނުވަދެ އޭގެ ބޭރުގަ މަޑުކޮށްދިނުން. އެއީ ހާއްސަކޮށް އަލިފާނުގެ ހާދިސާތަކުން މި އަރާ ދުމު، ވިހަ ދުމުގެ ސަބަބުން އަޅުގަނޑުމެން އާއްމު ރައްޔިތުންނަށްވެސް މި އިންހޭލް ކުރެވިއްޖެނަމަ ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން އެބަދޭ. އެހެންވީމަ އެ ކަނޑައަޅާ ހިސާބަކަށްވުރެ އެތެރެއަށް ނުވަދެ އޭގެ ބޭރުގަ މަޑުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ހަމަ މި ރައްޔިތުންގެ އެންމެ ބޮޑު ދައުރެއް މީގަ އަދާކުރެވޭނެ ގޮތަކީ. އަދި އަޅުމެން ހަމަ މި ހަމައެކަނި މި ރާއްޖެ އެކަންޏެއް ނޫން، ރާއްޖޭން ބޭރުގެ އެމަޖެންސީ ސަރވިސަސްތަކަށް ބަލާލި ކަމުގައި ވެސް ދެންމެ ހުސެން ތި ފާހަގަކުރެއްވި ވަރަށް މުހިއްމު ޕޮއިންޓެއް ކަންނޭނގެ. ގުޅާފަ އެދޭ މައުލޫމާތަކީ އެންމެ ރަނގަޅު ސައްހަ މައުލޫމާތުކަން ޔަގީން ކުރުން. އެއީ އަޅުމެން ހަމަ ބޭރުގެ އެބަ ފެނޭ މި އަންނަ އެމަޖެންސީ ކޯލްތައް އައިމަ ކުރާހާ ސުވާލު ދެއްތޯ؟ އެ މި ސުވާލު މި ކުރަނީ ތިބޭފުޅުން އެ އެންމެ ރަނގަޅަށް އެކަމަކަށް ހިދުމަތް ފޯރު ކޮށްދެވެނީ ކޮންގޮތަކަށް ޑިޓަމައިން ކުރުމުގެ ގޮތުން. އެހެންނޫންތޯ؟ އެހެންވީމަ އަޅުމެން އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިން ވެސް ހަމަ ތި ފާހަގަކުރެއްވި ކަންތައްތައް ހަމަ ފާހަގަކޮށް އެކަންކަން ރަނގަޅު ކުރުމުގަ އަޅުމެންގެ ހަމަ ފަޔަރ އެންޑް ރެސްކިއު މި ސަރވިސަސްގެ ޓީމްތަކަށް އެހީތެރިކަން ފޯރު ކޮށްދެއްވާނެކަން. ދެން އެންމެ މި މުހިއްމު ކަމަކަށް ތިބޭފުޅުން ދެކިލައްވާ ގޮތުގަ މިހާރު ތިބޭފުޅުން ތި ދެއްވަމުން ގެންދަވާ ހިދުމަތް އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ތިބޭފުޅުން މިވަގުތު ރާވާފަ ނުވަތަ ކުރެވޭނެ ކަންތައްތައް ގޮތުގަ ފާހަގަކޮށްފަ ހުރި ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އާދެ، މި އަޅުގަނޑުމެން މިހާރު ހަމަ ރާވަމުން ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެން ހަމަ މި ހިދުމަތް ރަނގަޅު ކުރުމުގެ ގޮތުން ކޮންމެ އަހަރަކުވެސް އަޅުގަނޑުމެންގެ އެނުއަލް އެކްސަސައިޒެއް އެބަ ކުރިއަށް ގެންދޭ. މި އަހަރުވެސް އަޅުގަނޑުމެންގެ އެކްސަސައިޒް ޖައްރާފާ މި ނަމަކަށް ކިޔަނީ. އަޅުގަނޑުމެންގެ އެނުއަލް އެކްސަސައިޒް މި އަހަރު ނޮވެމްބަރު މަހުގަ މި ކުރިއަށް މި ގެންދެވުނީ. މީގެ ހަމަ އަޅުގަނޑުމެން މި ފާހަގަ ކުރެވުނު ހަމަ އިތުރަށް ރަނގަޅު ކުރަންވީ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. ދެން މީ އަސްލު ބޭނުންވަނީ، މި އެކްސަސައިޒް ގެންދިއުމުގެ އެންމެ ބޮޑު މަގުސަދަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނާ އެއްކޮށް މި މަސައްކަތް ކުރާނެ ސަރުކާރުގެ އަދި އެހެނިހެން އަމިއްލަ ފަރާތްތަކުން ޖަމިއްޔާތަކާ ވެސް އެކު މި ކޮމިއުނިކޭޝަން ސިސްޓަމް ރަނގަޅު ކުރުން. އެއީ މައިގަނޑު އެއް މަގުސަދު އެކްސަސައިޒްގެ. ދެން މިފަހަރު އެކްސަސައިޒް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް މި ކަންތައްތައް ރަނގަޅުވެގެން ދިޔަކަން ފާހަގަ ކުރެވުނު. މި ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ އަޅުގަނޑުމެންގެ ބޮޑަށް ފޯކަސް އޮތީ މި މަސައްކަތް ކުރުމުގަ އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރަން ހުރި ފަރާތްތަކާ އެއްކޮށް އޮތް މި ކޯޑިނޭޝަންތައް ރަނގަޅުކޮށް، ކޮމިއުނިކޭޝަން ރަނގަޅު ކުރުން. އޭރުން މި ހާދިސާތަކުގަ މިހާރު މި ކުރިއަށް އަޅުގަނޑު ފާހަގަ ކުރެވިފަ ހުރި ކަންތައްތައް އިތުރަށް ރަނގަޅުވެގެން މިދާނެ. އަޅުގަނޑުމެންނަކީ އެކަނި މަސައްކަތް ކުރަން ޖެހޭނެ ބައެއް ނޫން. ހާއްސަކޮށް އަޅުގަނޑުމެންނާ އެއްކޮށް މެޑިކަލް ސެކްޓަރ ވަރަށް ބޮޑު ދައުރެއް އެބަ އަދާކުރޭ. އެހެންވީމަ އެ ގުޅުން، އެ ޓްރޭނިންތައް ވެސް އެބަ ދެފަރާތް ވެސް ހަމަ ގުޅިގެން ވެސް ހަމަ އެބަ ޖެހޭ ކުރިއަށްދާން. ކުރިއަށް އޮތް ތަނުގަ މި އެކްސަސައިޒްތަކާ އަދި ވޯކްޝޮޕްތަކާ މި ހުރިހާ ކަންތައްތަކެއް ވެސް އަޅުގަނޑުމެން ހަމަ ކޮށްފިއްޔާމު، ކުރަމުން މިހާރު ވެސް ގެންދާ ކަންތައްތައް އިތުރަށް ހަމަ މި ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ވެސް ފާހަގަކުރަން. ތި ހަމަ ތި ފާހަގަކުރި ވަރަށް މުހިއްމު ކަންތައްތަކެއް އިނގޭތޯ ރަނގަޅު ކުރެވިދާނެ ކަމަށް ބަލާ. އެކަމް އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު އަނެއް ރާއްޖޭގެ މިހާ ބައިވަރު މުއައްސަސާތައް އޮންނައިރުގަ ސްކޫލްތައް ބައިވަރު އެބައޮވޭ. އެހެންތޯ އަމިއްލަ ވިޔަފާރިތައް ބައިވަރު އެބަހުރި. މިހާރު އެކި އެކި ފަރާތްތަކުން ބައެއް ހާލަތުގަ ބޭނުންވެދާނެ ކަންނޭނގެ މިސާލަކަށް ހާއްސަ ޓްރޭނިން އެއްޗެއް އެ ބޭފުޅުންގެ ސްޓާފުންނަށް އަނެއް ކިހިނެއްތޯ ފަސްޓް ރެސްޕޮންސްގަ މިސާލަކަށް ހާދިސާއެއް ދިމާވެއްޖާ އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ ކޮބާތޯ ތިބޭފުޅުންގެ ފަރާތުން އެކަންކަމަށް ކޮންކަހަލަ ހިދުމަތްތަކެއްތޯ ތިބޭފުޅުން އޯޕަން ކޮށްލާފަ ވަނީ؟ އާދެ، މި ދެންމެ ތި ފާހަގަކުރެއްވި ހުރިހާ ކަންތައްތަކެއް ޕްރިވެންޝަން ދާއިރާއިން އަޅުގަނޑުމެން މިހާރު ހަމަ ކުރަމުންދާ ކަންތައްތައް. ހާއްސަކޮށް މި ރަމަޟާން މަހާ ދިމާކޮށް އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް ގެންދާ މި އިވެންޓެއް އެއީ ފަޔަރ ޕްރިވެންޝަން ވީކް. ދެން އެ ވީކް ތެރޭގަ ވެސް ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިން. އަދި މިހާރު ވެސް ހަމަ ސްކޫލްތަކަށް ވެސް ފޯކަސް ކޮށްގެން ސްކޫލް އެމަޖެންސީ އިވެކުއޭޝަން ޕްލޭންތައް ވެސް ޑިޒައިންކޮށް އަދި ސްކޫލްތަކާ ގުޅިގެން މި ޕްލޭންތައް އިމްޕްލިމެންޓް ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. މި ފަޔަރ ރެސްކިއު ސަރވިސް އަބަދުވެސް އޮންނާނީ ހުޅުވިފަ އާއްމު ރައްޔިތުންނަށް މި ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އަދި އޭގެ އިތުރަށް މި އެވެއާ ކުރުމަށްޓަކާ، ކުރަންޖެހޭ މަސައްކަތެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހަމަ އަންގާލީމަ ހަމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ތައްޔާރަށް އެ ހިދުމަތްތައް ފޯރުކޮށްދޭން. އަދި އަންގާ ނުލި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މިތިބީ ހަމަ ނުކުމެ ތައްޔާރަށް ހަމަ މި ހިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އަދި ރައްޔިތުން މިކަމަށް ހޭލުންތެރި ކުރުވުމަށްޓަކާ. ހަމަ ކުރިއަށް އޮތްތަނުގަ ރަމަޟާން ރޯދަ މަހު ވެސް އަޅުގަނޑު މިހާރުވެސް މިދަނީ ތައްޔާރުވަމުން ހަމަ އެ މަސައްކަތްތައް ކުރަމުން. މުޅި ދިވެހި ރާއްޖޭގެ އިރާދަކުރެއްވިއްޔާ ހަމަ ގިނަ ބަޔަކަށް މިފަހަރު ވެސް ހަމަ މި ޕްރިވެންޝަން ވީކުގަ ވެސް ހަމަ ގިނަ މައުލޫމާތުތަކަކާ ރައްކާތެރިކަމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތަކާ އެއްޗިތައް ހަމަ އެނގިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. ވަރަށް ހަމަ މުހިއްމު ހިދުމަތެއް ހަމަ އާއްމުންނަށް ފޯރުކޮށްދެވެމުން ތި ދެއްވަނީ. ދެން އާއްމުންނަށް މި ދަނޑިވަޅުގަ ކީކޭތޯ ބުނެލަން ބޭނުންވަނީ މި ފަހު އެއްޗެއް ގޮތުގަ؟ އާދެ، މި ހަމަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ހަމަ ޝުކުރު އަދާކުރަން އާއްމު ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި ހާދިސާތަކުގަޔާ މި އެކި އެކި ކަންކަމުގަ ހަމަ ޕްރިވެންޝަން ސައިޑަށް ބެލި ކަމުގަ ވިޔަސް ހަމަ ލިބޭ އެހީތެރިކަން ހަގީގަތުގަ. އެހީތެރިކަން ލިބޭތީވެ އަސްލު ހަގީގަތުގަ ފަޔަރ ރެސްކިއު ސަރވިސް، މި ފަޔަރ ރެސްކިއު ސަރވިސް ގޮތުގަ މިދޭ ހިދުމަތްތައް ހަމަ މި ލިބިގެން މިދަނީ. އެހެންވީމަ މިހާރު ހަމަ ދޭން ބޭނުންވާ މެސެޖަކީ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ އެއްކޮށް މަސައްކަތް ކުރައްވާށޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމުން ހަމަ ކުރިއަށް އޮތް ތަނުގަ މިދޭ ހިދުމަތް އިތުރަށްވެސް ރަނގަޅު ކުރުމަށްޓަކާ ހަމަ އިތުރު މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ހަމަ މައިގަނޑު ގޮތެއްގަ ހަމަ އަޅުގަނޑުވެސް ފާހަގަކޮށްލަން އޮތީ، ލެފްޓިނެންޓް ފިޝާން ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން މިތިބީ ހަމަ އަބަދު ރައްޔިތުންނާ އެކީގަ ރައްޔިތުންނާ ގާތުން މަސައްކަތް ކުރަން ހަމަ ތައްޔާރަށް. އެހެންވީމަ ރައްޔިތުންގެ ފަރާތުން ލިބޭ އެހީތެރިކަމާ އެއްބާރުލުމާއެކު އަޅުގަނޑުމެން ހަމަ މި އަބަދުވެސް މި އެއްދުވަހަށްވުރެ އަނެއް ދުވަހެއް ރަނގަޅުކޮށް ކުރިއަށް ދިއުމުގަ މިތިބީ ހަމަ ތައްޔާރު. އާދެ، އަޅުމެން ވެސް ހަމަ އިނގޭތޯ ތިބޭފުޅުން ތި ދެއްވަމުން ގެންދަވާ ހިދުމަތަށް ހަމަ އަނެއް ހެޔޮހިތުން ޝުކުރު ދަންނަވަން އިނގޭތޯ. ހަމަ އަޅުގަނޑު ޔަގީން އަޅުމެންގެ އާއްމު ރައްޔިތުން ވެސް ތިބޭފުޅުންގެ ހަމަ ތި ހިދުމަތްތައް ބަލައި ގަންނާނެ ކަމަށް. ހަމަ ކޮންމެ ދުވަހެއްގެ ހަމަ ތިބޭފުޅުން ހަމަ މެދުކެނޑުމެއް ނެތި ދެނީ ހިދުމަތް ފޯރުކޮށްދެއްވަމުން. 24 ގަޑިއިރު ތިބޭފުޅުންގެ ހިދުމަތަކީ އަބަދުވެސް އޯޕަންކޮށް އެކްޓިވްކޮށް ހުންނަ ހިދުމަތެއް. އެހެންވީމަ އަދިވެސް އެއްފަހަރު ހަމަ އަޅުމެން ހަމަ ވަރަށް ހެޔޮހިތުން ތިބޭފުޅުންގެ ތި ހިދުމަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް ވަޑައިގެން ތި ހޭދަކުރެއްވި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟ ފުރުސަތު ދެއްވީތީ. އާދެ.